హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక గోండి లిరికల్ సాంగ్ ఉంటుంది. అది ఓల్డ్ సాంగ్, సూపర్ వచ్చింది ఫ్రెండ్స్. మీకు అందరికీ నచ్చుతుంది అని అనుకుంటున్నా. నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు చూస్తుంటే ప్లీజ్ సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇంకొకటి, టెలిగ్రామ్ ఛానల్లో జాయిన్ అయితే నేను ఇక్కడ మ్యూట్లో పెట్టిన ప్రతి సాంగ్ని అక్కడ ఫుల్ సాంగ్తో చూడొచ్చు. తప్పకుండా టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. వాడితే రోబో బాదేని వాడితే రోబో బాదేని వాడితే రోబో బాదేని వాడి और बादेनी बेये हजरा అవసేల తుర్తా సుడిసినే మనకి తెవే హజరా. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. వీలైతే ఒకరికి షేర్ చేయండి ఫ్రెండ్స్. తప్పకుండా సబ్స్క్రైబ్ చేయండి అండ్ పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో సాంగ్ తప్ప ఏముండదు ఇక్కడ. ఇప్పుడు మనం ఫోటో యాడ్ చేసుకోవాలి. దానికోసం ప్లస్ ఐకాన్, మీడియా, ఫోటో. మీకు నచ్చిన ఏదైనా ఫోటో కావచ్చు. సో ఈ ఫోటో కావాలంటే ఈ ఫోటో కూడా ఇస్తా, లేదంటే మీకు నచ్చిన ఫోటోని యాడ్ చేసుకోండి. సో ఇక్కడ కరెక్ట్గా యాడ్ చేసి ముందుగా లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. లాస్ట్ వరకు డ్రాగ్ చేసి ఫోటో మీద టచ్ చేసి ఎఫెక్ట్లోకి వెళ్ళి యాడ్ ఎఫెక్ట్. సో ఇక్కడ ఛానల్ రీమ్యాప్ అని సెర్చ్ చేయండి, వచ్చేస్తుంది. దాన్ని ఇప్పుడు మూడవ లైన్లో జీని టచ్ చేసుకోండి, లేదా ఆర్. మీకు నచ్చిన ఏ కలర్ అయినా పెట్టుకోవచ్చు. జీ లేదా ఆర్, ఈ రెండు కలర్లు సూపర్గా కనిపిస్తాయి. సో ఇలా వచ్చేస్తుంది. ఇప్పుడు దీనికి లిరిక్స్ యాడ్ చేసుకోవాలి. దానికోసం ఆల్రెడీ లిరికల్ ప్రాజెక్ట్ ఒకటి ఇచ్చాను, సపరేట్గా ఉంటుంది. అది కూడా డౌన్లోడ్ చేసుకొని ఇంపోర్ట్ చేసుకోండి. ఇంపోర్ట్ చేసుకుంటే అక్కడ వచ్చేస్తుంది మొత్తం లిరిక్స్. సో ఇప్పుడు లిరికల్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఒక్కొక్కటి అన్ని మొత్తానికి రాసి ఉంటాయి. ఫస్ట్ దానికి ఎఫెక్ట్ ఉంటుంది, మళ్ళీ జస్ట్ టెక్స్ట్ మాత్రమే ఉంటుంది. సో ముందుగా ఆల్ సెలెక్ట్ చేసుకోండి. ఆల్ సెలెక్ట్, కాపీ 11 లేయర్స్ అని ఉంటుంది. కాపీ చేసుకోండి. కాపీ చేసి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి ఇక్కడ 1 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దగ్గర పేస్ట్ చేసుకోండి. సో సింపుల్గా ఇలా పేస్ట్ చేస్తే సో ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు దీనికి ఎఫెక్ట్ ఉంటుంది, ఇక్కడ నుంచి ఎఫెక్ట్ ఉండదు. కాబట్టి ఇప్పుడు ఏం చేస్తారంటే దీని ఫస్ట్ లిరిక్స్ని టచ్ చేసి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి పేస్ట్ స్టైల్, సింపుల్గా పేస్ట్ స్టైల్ అంటూ చివరి దాకా కంటిన్యూగా ఇదే ఫాలో అవ్వండి. పేస్ట్ స్టైల్ సింపుల్ వీడియో ఈజీగా క్రియేట్ చేసుకోవచ్చు. ఇలా కంటిన్యూగా లాస్ట్ వరకు 1 by 1 చివరి వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్, 1 by 1 చివరి దాకా యాడ్ చేసుకోండి. ఇలా పొజిషన్ తీసుకుంటుంది, కలర్ వచ్చేస్తుంది అండ్ టెక్స్ట్ కూడా వచ్చేస్తుంది. ఈజీగా కంప్లీట్ చేసుకోవచ్చు. సో ఇక్కడ దాకా కంప్లీట్. సో ఇలా ఈజీగా క్రియేట్ చేసుకోవచ్చు. సో ఇంకా దీనికి ఏదైనా వీడియో పైనుంచి స్టార్స్ లాంటి వీడియో పెట్టుకోవాలంటే పెట్టుకోవచ్చు. ప్లస్ ఐకాన్, మీడియా, మీకు నచ్చిన ఏదైనా టెంప్లెట్ ఉంటుంది కదా ఫ్రెండ్స్, టెంప్లెట్ని యాడ్ చేసుకోవచ్చు. సో నేను ఒక టెంప్లెట్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో మీ దగ్గర ఏదైనా టెంప్లెట్ ఉంటే యాడ్ చేసుకోవచ్చు. 1 by 1 ఈజీగా క్రియేట్ చేసుకోవచ్చు. సో ఈ టెంప్లెట్ ఉన్నది, దీన్ని ఇప్పుడు యాడ్ చేసుకుంటా. దీన్ని ఫిల్ కంపోజిషన్ ఏరియా చేసి ముందుగా లాస్ట్ 29 సెకండ్ దగ్గర కట్ చేసుకోవాలి. సో లాంగ్ ఉంటుంది కొంచెం. దీన్ని వీడియోని టచ్ చేసి ఇక్కడ సౌండ్ బార్ ఉంటుంది, ఇక్కడ దీన్ని మొత్తం మ్యూట్ చేసేయండి, సౌండ్ని తగ్గించండి. సో ఇప్పుడు అదే వీడియోని టచ్ చేసి బ్లెండింగ్, ఇక్కడ లైటింగ్, ఇక్కడ స్క్రీన్ చేసుకోండి. సింపుల్గా ఇలా వచ్చేస్తుంది ఫ్రెండ్స్.
సో చూసారు కదా. సో ఫ్రెండ్స్ చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి ఫ్రెండ్స్. లైక్ కొట్టడం మాత్రం మర్చిపోకండి. అలాగే కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. నేనే వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో నేను చేసే వీడియోస్ నచ్చుతున్నాయని అనుకుంటున్నా. నచ్చితే మాత్రం ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి అండ్ ఒక లైక్ మాత్రం పక్క కొట్టండి. నా కోసం ఈ 2 పనులు చేసుకోండి ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయింది కదా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.